వీడియోలో వచ్చేసరికి జనరల్లీ కొంతమంది మొబైల్స్ చూస్తే టచ్ స్క్రీన్ అనేది అంత సరిగ్గా పర్ఫెక్ట్గా వర్క్ అయితే చేయదు కదా. నేను డిస్క్రిప్షన్లో ఒక యాప్ లింక్ అయితే ప్రొవైడ్ చేశాను. మీరు ఆ యాప్ని క్లిక్ చేసి మీ ఆ యాప్ని అయితే డౌన్లోడ్ చేసుకోండి. డౌన్లోడ్ చేసుకుంటే మీకు ఆ యాప్ అనేది ఇలా కనపడుతూ ఉంటుంది. మీరు దాన్ని ఇక్కడ నుంచి అయితే ఓపెన్ చేయండి. మీకు ఈ యాప్ని ఇన్స్టాల్ చేసి మీరు ఈ యాప్ని ఉపయోగించినప్పుడు బిఫోర్ అలాగే ఆఫ్టర్ రిజల్ట్స్ అనేది మీరు చెక్ చేయండి ఒకసారి. మీ టచ్ స్క్రీన్ అనేది యాప్ వాడకముందు ఎలా పనిచేసింది, వాడిన తర్వాత ఎలా పనిచేస్తుందో మీరు ఒకసారి చెక్ చేసుకోండి. ఇక్కడైతే ఈ యాప్లో మనకు కొన్ని ఇన్స్ట్రక్షన్స్ అయితే ఇస్తుంది చూడండి. ఇక్కడ ఫర్ బెస్ట్ రిజల్ట్స్ అని మనకి ఇక్కడ మేక్ ఏ సింగిల్ ట్యాప్ అని ఉంది. మనం ఒకసారి ట్యాప్ చేయాలి. అలాగే డోంట్ మేక్ లాంగ్ ప్రెస్ చేసి పట్టుకోకూడదు. అలాగే డోంట్ డ్రాగ్ యువర్ ఫింగర్ అని ఉంది, డ్రాగ్ చేయకూడదు మన ఫింగర్. అలాగే రీస్టార్ట్ యువర్ డివైస్ ఆఫ్టర్ ద ప్రాసెస్ ఈజ్ ఫినిష్. అంత ప్రాసెస్ మొత్తం అయిపోయిన తర్వాత మన మొబైల్ అనేది ఒకసారి రీస్టార్ట్ చేయమని అడుగుతుంది. మనం ఇక్కడ సింప్లీ ఓకే పైన క్లిక్ చేద్దాం. ఇవన్నీ చదువుకొని ఓకే పైన క్లిక్ చేయగానే మనకి ఇక్కడ కింద స్టార్ట్ అనే ఆప్షన్ కనపడుతుంది కదా, స్టార్ట్ అని, దీన్ని అయితే క్లిక్ చేయండి. స్టార్ట్ క్లిక్ చేసిన తర్వాత మళ్ళీ సేమ్ ఇందాక ఏ ఆప్షన్లు అయితే కనిపించినాయో హెల్ప్ అని సేమ్ ఇప్పుడు కూడా అయ్యా కనపడుతుంటే ట్యాప్ ఆన్ గ్రీన్ ఏరియా, ఇక్కడ గ్రీన్ ఏరియా కనపడుతుంది కదా, దాని మీద ట్యాప్ చేయమంటుంది. తర్వాత మేక్ ఏ సింగిల్ క్విక్ అని ఉంటుంది. మీరు ఇక్కడ సింపుల్ గ్రీన్ ఏరియా మీద అయితే ఒకసారి అలా ట్యాప్ చేసి వదిలేయండి. మీరు వదిలేస్తే మీకు ఇక్కడ ఇక్కడ కొన్ని రిజల్ట్స్ అనేవి వచ్చింది. ఇక్కడ చూడండి, నాకు 42 మిల్లీ సెకండ్స్ అనేది వచ్చేసింది నాకు. అలా మీరు ఒక 3 టైమ్స్ అయితే ఇవ్వాలి. అలా ఇచ్చిన తర్వాత మీరు ఒక 3 టైమ్స్ అయితే అలా ఇచ్చుకుంటూ వెళ్ళండి. మీకు ప్రతి దానికి ఒక్కొక్క వాల్యూ అనేది చూపిస్తూ ఉంటుంది. చూడండి, నాకు ఇక్కడ 42 వచ్చింది, ఇక్కడ 79 వచ్చింది, ఇక్కడ 61 వచ్చింది. ఇక్కడ కూడా ట్యాప్ చేస్తాను నేను. ట్యాప్ చేస్తే మనకి ఇక్కడ అనలైజింగ్ శాంపుల్ 1 వాల్యూస్ అని కనబడుతుంది కదా మీకు ఇక్కడ. ప్రిపేరింగ్ ఏరియా 1 ఫర్ శాంపుల్ 2 రెస్పాన్స్ టైం కలెక్షన్ అని. ఇలా మీరు ఇచ్చుకుంటూ వెళ్ళాలి. సింగిల్ ట్యాప్ చేసుకుంటూ అలా ఇచ్చుకుంటూ 3 టైమ్స్ అయితే మీరు ట్యాప్ చేయాల్సి ఉంటుంది. మీరు అలా 3 టైమ్స్ ట్యాప్ చేసుకుంటే మీకు ఇక్కడ ఎన్నిసార్లు ట్యాప్ చేస్తే అన్నిసార్లు అనేది మీకు ఇక్కడ కనపడుతుంది కదా. ఇక్కడ ఒక క్యాలిక్యులేషన్ అయితే వస్తుంది, మీకు రెస్పాన్స్ టైం వస్తుంది అక్కడ. 42 మిల్లీ సెకండ్స్, 63 మిల్లీ సెకండ్స్ అని మీకు రెస్పాన్స్ టైం అయితే వస్తుంది. మీరు అలా ట్యాప్ చేసుకుంటూ ఎండ్ వరకు అయితే వచ్చేయండి. మీకు ఈ మొత్తం క్యాలిక్యులేట్ చేసి మీకు చూపిస్తుంది. మన డివైస్ వచ్చేసరికి నాది రెడ్మీ 88 డ్యూయల్, ఆండ్రాయిడ్ వర్షన్ వచ్చేసరికి 10. మనకి ఇక్కడ క్యాలిక్యులేటింగ్ రెడ్యూస్డ్ రెస్పాన్స్ టైం అని చూసారా. మన మొబైల్ అనేది టచ్ స్క్రీన్ రెడ్యూస్డ్ రెస్పాన్స్ టైం, అప్లయింగ్ న్యూ యూనిఫామ్ రెస్పాన్స్ టైం అనేది చూసారా. ఇప్పుడు మనకు ఒక యూనిఫామ్ అప్లయింగ్ టైం అయితే అప్లై అయితే అవుతుంది. అది అప్లై అయిపోయిన తర్వాత మనల్ని మొబైల్ని అయితే ఒకసారి రీస్టార్ట్ చేయమని వస్తుంది. చూడండి, ఇక్కడ మన మొబైల్ని రీస్టార్ట్ చేయమని వచ్చింది. యువర్ టచ్ స్క్రీన్ విల్ రెస్పాండ్ బెటర్ టు టచ్ అని వచ్చింది. ఇక్కడ టచ్ ల్యాగ్స్ ఆర్ రెడ్యూస్డ్ అని వచ్చింది. అలాగే ఇక్కడ టైపింగ్ యువర్ కీవర్డ్స్ యాజ్ ఈజియర్ అని వచ్చింది. మీకు ఇక్కడ ఏం చెప్తున్నారంటే వీ రికమెండెడ్ యూ రీస్టార్ట్ ద డివైస్ ఫర్ బెస్ట్ రిజల్ట్స్ అని వచ్చింది. మీరు ఒకసారి మీ డివైస్ అనేది రీస్టార్ట్ చేసి చూడండి, మీకు రిజల్ట్ అనేది గ్యారంటీ మీకు వస్తాయి. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే డెఫినెట్లీ ఈ వీడియోని అయితే లైక్ చేయండి. అలాగే కొత్తవారు ఎవరైనా మన ఛానల్ చూస్తున్నట్లయితే మన ఛానల్ ఐకాన్ కింద ఉంటుంది, సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ నోటిఫికేషన్ ఆన్లో పెట్టుకోండి. మీరు ఆన్లో పెట్టుకోవడం వల్ల నేను ఏ కొత్త వీడియో పోస్ట్ చేసినా మీకు నోటిఫికేషన్ అనేది వస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.